हरे कृष्णा। आज के आमादेर भिडियोते आपनादेर सबाइके सुस्वागतम। आज के आमादेर भिडियोर विषय हच्छे स्वस्ति बा आसन। केन आमरा स्वस्ति बासन करब एवं किभाबे आमरा स्वस्ति बासन करब सेई विषये आमरा जानब। स्वस्ति, स्वस्ति माने शांति लाभ करा। जे कर्म आमरा सम्पादन करले शांति लाभ करते पारी एवं भगवान के सन्तुष्टि विधान निवेदन करते पारी, सेई जन्य स्वस्ति बासन करते हैं। प्रत्येक मांगलिक अनुष्ठान पूर्व यह स्वस्ति बासन मंत्र उच्चारण करा उचित। ताहले आम्रा निजेरा शांति लाभ करते पारबो एवं समस्त कर्मेर पूर्वे अमंगल थेके आमादेर मुक्ति लाभ होबे। सेई जन्य आम्रा स्वस्ति बासन करे थाकि समस्त मांगलिक अनुष्ठानेर पूर्वे। तो ये स्वस्ति बासन मंत्रेर जखन आम्रा शुनबो तखनई बुझते पारबो जे स्वस्ति बासन मंत्र आम्रा केन व्यवहार करा हय। सेई जन्य आम्रा स्वस्ति बासन करी। এখন আমরা স্বস্তি বাসনের মন্ত্রের তিনটা পাঠ আছে, বিষ্ণু স্মরণ, স্বস্তি বাসন এবং শান্তি পঞ্চকম। এখন আমরা বিষ্ণু স্মরণ করব। হরে কৃষ্ণ। ওম তদ বিষ্ণু পরমম পদম সদা পশ্যন্তি সূরয়া দেবীব চক্ষুরাততম তদ বিপ্রাশ বিপন্যাব জাগ্রীবম শাসমিন্দতে বিষ্ণুরত পরমম পদম। ओम जम ब्रह्म वेदांत विद वदन्ति परे प्रधानम पुरुषम तथा अन्ये विश्व उद्गते कारणम ईश्वरम वा तस्मै नमो विघ्न विनाशाय। ओम माधव माधव वाचि माधव माधव हृदि स्मरन्ति माधव सर्वे सर्व कार्येषु माधवम। ओम कृष्णावै सच्चिदानंद घन कृष्णायादि पुरुष कृष्ण पुरुषोत्तम कृष्ण हा ओकारमादिमूलम कृष्ण सह सर्वैकार्य कृष्ण कांस कृदादिश मुख प्रभु पूज्य कृष्णायनादि तस्मिन अजान्त अंतर्वाज्य जुगमंगलम तल्लभते कृति। ओम हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। এটা বিষ্ণু স্মরণ। তারপর হচ্ছে স্বস্তি বাসন। স্বস্তি বাসন করার সময় আমরা আতপ চাল এবং হলুদের গুঁড়া মিশ্রিত করে এই চাল হাতে নিয়ে আমরা স্বস্তি বাসন মন্ত্র উচ্চারণ করতে হবে। এবং স্বস্তি বাসনের করার পরে যখন আমরা কিছু অংশ জায়গা আছে যেখানে ওম স্বস্তি বা ওম ঋদ্ধতাম ওম পুণ্যহাম এই মন্ত্র বলে আমরা পিছনে ঘাড়ের উপর দিয়ে পিছনে চাল ছড়াই দিতে হয়। এভাবে স্বস্তি বাসন মন্ত্র বলতে হয়। তো এখন আমি স্বস্তি বাসন মন্ত্র পাঠ করব। ওম পুনন্তু মাম দেবজনাহ পুনন্তু মনসা ধিয়া পুনন্তু বিশ্বভূতানি জাত বেদ পুনহিমাম। ओम अस्य कर्मण पुण्यहम भवन्तु ब्रुवन्तु। ओम पुण्यहम ओम पुण्यहम ओम पुण्यहम। एक्शन। ओम उदगाताये वशकुने सामगायसि ब्रह्मपुत्र इव शवनेषु शंससि विष्णे बाजि शिशुर्मतिर्विद्वा सर्वतनाशकुने भद्रमावद विश्वतनाशकुने पूर्णमावद। ओम अश्यकर्मण स्वस्ति भवन्तु ब्रुवन्तु आयुष्मते स्वस्ति। ओम स्वस्ति ओम स्वस्ति ओम स्वस्ति। ओम स्वस्ति न इन्द्र वृद्धस्रवा स्वस्ति न पुरुष विश्ववेदा स्वस्ति न शतक्षरिष्टनेमि स्वस्ति न बृहस्पति दधातु। ओम अस्य कर्मण ऋद्धिं भवन्तु ब्रुवन्तु ओम ऋद्धताम ओम ऋद्धताम ओम ऋद्धताम। ओम ऋद्धामिस्तमाम स्वानुआम बाजमान मंत्रम शरति अपजातम जशोन पक्कम मधुगुष्वंतरा भूताम शोषिन कामं प्रा। ओम शस्तेना गोविंद शस्तेना उच्चदानंदौ शस्तेना वासुदेव विष्णु ददातु शस्तेना नारायण नर वै शस्तेना पद्मनाभ पुरुषोत्तम ददातु शस्तेना विश्वक्षरा विश्वेश्वरा
স্বস্তি না ঋষিকেশ হরি দদাতু, স্বস্তি না বৈনেতে আহরি, স্বস্তি না অঞ্জনাসূত হনু ভগবত দদাতু। স্বস্তি স্বস্তি সুমঙ্গলকেশ মহান শ্রীকৃষ্ণ সচ্চিদানন্দ ঘন, সর্বে ঈশ্বর ঈশ্বর দদাতু। ওম স্বস্তি ওম স্বস্তি ওম স্বস্তি। এবার হাত জোর করে করাতু স্বস্তি মে কৃষ্ণ সর্বলোক ঈশ্বর ঈশ্বর, কৃষ্ণ দয়ার চ কুর্বন্তু স্বস্তি মে লোক পাবনা, কৃষ্ণ মম এব সর্বত্র স্বস্তি কুর্যাৎ সুয়াশমম, ততৈব স সদাকর্ষণি সর্ববিঘ্ন বিনাশনম। মঙ্গলম ভগবান বিষ্ণু মঙ্গলম মধুসূদন মঙ্গলম ঋষিকেশয়ম মঙ্গলায়তনাহরি। বিষ্ণু উচ্চারণ মাত্রেণ কৃষ্ণস্মরণাব্দরে সর্ববিঘ্নানি নশ্যন্তে, মঙ্গলম স্নাত্ন সংশয়া। ওম হরে কৃষ্ণ হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে। দ্বিতীয় পাঠ শেষ হলো, এখন শান্তি পঞ্চকম। ওম শম না মিত্র শম বরুণা, শম না ভগবতর জমা, শম না ইন্দ্র বৃহস্পতি, শম না বিষ্ণুরুক্রমা। নমো ব্রাহ্মণ্যে নমস্তে বায়ো, ত্বম এব প্রত্যক্ষম ব্রহ্মসি, ত্বম এব প্রত্যক্ষম ব্রহ্ম বদিষ্যামি, রীতম অবাদিষ্যাম সত্যম অবাদিশম, তন্মাম আবীন তদ্ভক্তারাম আবীন, আবীন মাম আবীন ভক্তারাম। ওম শান্তি শান্তি শান্তি। ওম শম না মিত্র শম বরুণা, শম না ভগবতর জমা, শম না ইন্দ্র বৃহস্পতি, শম না বিষ্ণুরুক্রমা। নমো ব্রাহ্মণ্যে নমস্তে বায়ো, ত্বম এব প্রত্যক্ষম ব্রহ্ম বদিষ্যামি, রীতম বদিষ্যামি সত্যম বদিষ্যামি, তন্মাম আবীন তদ্ভক্তারাম আবীন, আবীন মাম আবীন ভক্তারাম। ওম শান্তি শান্তি শান্তি। ওম তৎসম জোরাবৃণীমহে, গাতুম জগ্গায় গাতুম জগ্গপতে, দৈবীর স্বস্তিরস্তু না স্বস্তির মানুষেভ্য, ঊর্ধ্বম জিগাতু বেজসম, শম ন অস্তু দ্বিপদে শম চতুষ্পদে। ওম শান্তি শান্তি শান্তি। ওম স্বাহানা ভবতু স্বাহানৌ ভুনক্তু স্বাহা বীর্যবান করবাবহৈ, তেজস্বিনাবধিতমস্তু মা বিদ্বিষাবহৈ। ওম শান্তি শান্তি শান্তি। ওম পূর্ণমদ পূর্ণমিদম পূর্ণাত পূর্ণমুদচ্যতে, পূর্ণস্য পূর্ণমাদায় পূর্ণমেব অবশিষ্যতে। ওম শান্তি শান্তি শান্তি। হরিহি ওম তস্বাৎ। হরে কৃষ্ণ।